오리들이 놀고 있습니다. 총 4마리입니다. 3마리는 빔 둘러서 구경을 하고 1마리가 지금 수영, 물고기 잡는 동작을 반복합니다. 날개씨를 흰차게 하면서 계속 물고기를 잡는 진흥을 합니다. 몸매 자랑합니다. 물고기 잡는 진흥, 고사기 능력을 가시합니다. 3마리는 구경합니다. 3마리가 안 크고 1마리가 수컷입니다. 몸매 자랑합니다. 사이로 돌아오는 모습을 보여주었습니다. 이 사이를 사악 지나서 남은 자리 바위에 올라갔습니다. 호응이 별로 없습니다. 무관심합니다. 멋져군 뜻이죠. 고마워 비신 비신하자. 아이 추악. 오늘은 실패다. 여기는